বড় ইমাম অকলে সবরে উঠিয়া মুরব্বি অকল, মৌলানা আর ফতোয়া কমিটির হকলর লগে ফরামিশ করিয়া হজরত ঈসারে বান্দিয়া রুমান হাকিম ফিলাতর গেছে লইয়া গেলা। গিয়া হারলে হাকিম ফিলাতে ঈসারে জিকাইলা, "তুমি কিতা ইহুদি অকলর বাদশা নি?" তাইন কইলা, "আপনে ঠিক কথাউ কইরা।" বড় ইমাম অকলে তান নামে বউত নালিশ দিলা। ফিলাতে হিরবার কইলা, "তুমি কুন্তা জুয়াফ দিতায় না নি? দেখরায় নি, তারা তুমার বিরুদ্ধে কত নালিশ দের।" অইলে ঈসায় কুনু জুয়াফ না দেওয়ায় ফিলাত তাজ্জুব অইগেলা। আজাদি ইদর সময় হাকিমে দেশর মানষর ফছন মাফিক একজন আজতিরে খালাস দিতা। অউ সময় বারাব্বা নামর একজন মানুষ জেলো আছিল। সংগ্রামর সময় হে ফৌজর লগে রইয়া মানুষ খুন করছিল। মানষে ফিলাতর গেছে আইয়া দাবি জানাইলা, "আপনে আপনার নিজর রেওয়াজ মাফিক কাম করউক্কা।" তাইন জিকাইলা, "তুমরা চাইরায় নি আমি ইহুদি অকলর বাদশারে ছাড়ি দিতাম?" ফিলাতে জানতা, বড় ইমাম অকলে ইংসা করিয়া ঈসারে নিয়া তান আতো দিছইন। বড় ইমাম অকলে মানষরে উস্কাইয়া দিলা। মানষে ঈসার মুক্তি না চাইয়া বারাব্বার মুক্তি চাইন। এরদায় পিলাতে হিরবার মানষরে জিকাইলা, "তে তুমরা যারে ইহুদির বাদশা কও, তারে আমি কিতা করতাম?" তারা হকলে চিল্লানি লাগাইলো, "তারে ছলিবো দেও।" তাইন কইলা, "কেনে? হে কিতা দুষ করছে?" অইলে মানষে আরো জুরে জুরে চিল্লাইয়া কইলো, "ছলিবো দেও।" তেউ ফিলাতে তারারে খুশি করতা করি বারাব্বারে খালাস দিলাইলা। আর ঈসারে বেশ করি চাবুক মারিয়া ছলিবো লটকাইয়া কাতল করার হুকুম দিলা। অউ ছলিব অইলো লাকড়িদি বানাইল মানষরে লটকাইয়া মারার এক জিনিস। বাদে সিপাই অকলে ঈসারে ধরিয়া ফরধান হাকিমর বাড়ির ভিতরে লইয়া গেলা। হনো তারা আরো সিপাই অকল দলা করলা। তারা ঈসারে বাইঙ্গনি রঙ্গর বাদশায়ী লেবাস ফিন্দাইলা আর গছাকাটা দিয়া মুকুট বানাইয়া তান মাথাত দিলা। বাদে তারা মস্করা করি মিছিল দিলো, "ইহুদির বাদশা, মারহাবা!" আর এক লাঠি আনিয়া বারে বারে তান মাথাত মারলো, গতরো ছেফ দিলো। তানে ইজ্জত দেখানির বান করিয়া তান সামনে আটু গাড়িয়া বইলো। অউলাখান ঠাট্টা মস্করা আর বেত্তমিজি করার বাদে তান ফিন্নর বাইঙ্গনি লেবাস খুলিয়া তান নিজর কাপড় ফিন্দাইলো আর ছলিবো নিয়া কাতল করার লাগি রওয়ানা দিলো। তারা লইয়া যাইরা অউ সময় কুরিনি এলাকার সিকন্দর আর রউফর বাফ সাইমন নামর একজন মানুষ গাঁও থাকি অউ ফথেদি আটিয়া যাওয়াত আছলা। সিপাই অকলে জুর করিয়া এনেদি হউ ছলিব বওয়াইয়া নিলা। তারা ঈসারে গলগাতা, মানি কল্লার ছাড় নামর জাগাত লইয়া গেলা। হনো নিয়া তানরে মুরা নামর অষুধ ফুরাইল আঙ্গুরর শরবত খাইতে দিলা, অইলে তাইন ইতা খাইলা না। বাদে তারা তানরে ছলিবো মানি গাছো লটকাইলো। সিপাই অকলে তান কাপড়-চুপড় বাটিয়া নেওয়ার লাগি লটারি মারিয়া ভাইগ্য পরীক্ষা করলো। বিয়ানে 9টার সময় তারা তানরে জানে মারার লাগি ছলিবো গাথিলো, আর তান অপরাধনামার মাঝে লেখলো, "ইহুদির বাদশা।" তারা দুইজন ডাকাইতরেও তান লগে ছলিবো লটকাইলো, একজন তান ডাইন গালাত, অইন্যজন বাউ গালাত। এরদায় আল্লার কালামর অউ আয়াতও ফলি গেলো, "তানরে নাফরমান অকলর লগে গনা অইছে।" হউ ফথেদি যেরা যাওয়াত আছিল, তারা মাথা লাড়াইয়া ঈসারে ছিড়াইয়া কইলো, "ওই মিয়া, তুমি বুলে কাবা ঘর ভাঙ্গিয়া 3 দিনর মাঝে হিরবার বানাইতায় পারবায়। তে অখন ছলিব থাকি লামিয়া আইয়া নিজর জান বাচাও না।" বড় ইমাম আর মৌলানা অকলে তানরে ছিড়াইয়া মাতামাতি করলা, "হে তো মানষর জান বাচাইতো, অখন নিজর জান বাচাইতো পারের না।" হে বুলে ওয়াদা করা হউ আলমসি, বনি ইসরাইলর বাদশা, তে পারলে অখন সলিব থাকি লামিয়া আউক, তেউ আমরা অতা দেখিয়া ইমান আনমু।" তান ডাইনে বাউয়ে যেরারে সলিবো লটকাইল অইছিল, তারাও তানরে ছিড়াইলো। বাদে বেইল দুইফর থাকি জুয়রর বাদ পর্যন্ত 3 ঘন্টা আস্তা দেশ আন্দাইর অইগেলো। এর বাদেউ তাইন খুব জুরে জুরে কইলা, "এলোই, এলোই, লামা সাবাকতানি?" মানি, "ও আমার আল্লাহ, আমার মৌলা, তুমি কেনে আমার লগ ছাড়ি দিলায়?" অউ সময় যেরা তান দারো উবা আছিল, তারা ইখান হুনিয়া কইলা, "হুনো, হুনো, হে হজরত ইলিয়াস নবীরে ডাকের।" অখান হুনিয়া একজন মানষে দৌড়াইয়া গিয়া এখান তেনা আনিয়া টেঙ্গা আঙ্গুরর শরবতর মাঝে ভিজাইয়া এক লাঠির মাথাত বান্ধিয়া উচা করি তানরে খাইতে দিলো। হে কইলো, "অউক, দেখি না ইলিয়াসে তারে লামাইয়া নেওয়াত আইননি।" হেশে ইসায় জুরে আওয়াজ করিয়া আখেরি দম ফালাইয়া ইন্তেকাল করলা। লগে লগে জেরুজালিমো কাবা ঘরর হেরেম শরীফর পর্দাখান উফরে থাকি তল পর্যন্ত ছিড়িয়া দুই টুকরা অইগেলো। সিফাইর যে অফিসার হনো ফারা দেওয়াত আছলা, এইন ইসার মউতর ই হালত দেখিয়া কইলা, "নিশ্চয়, এইনউ আছলা আল্লার খাস মায়ার জন, ইবনুল্লাহ।" কয়জন বেটি মানষেও দূরই উবাইয়া ইতা দেখলা, এরার মাঝে আছলা মগদিলিনী মরিয়ম, ইউসি, আর হুরু ইয়াকুবর মা মরিয়ম, আর বিবি সালুমি। ইসা যেবলা গালিলো আছলা, অউ সময় অউ বেটিন হামেশা তান লগে লগে রইতা আর তান খেজমত করতা। আরো বউত বেটি মানুষ, যেরা তান লগে অইয়া জেরুজালিমো আইছলা, তারাও ইতা দেখলা। ই দিন আছিল ইন্তেজামর দিন, মানি ইহুদির জুম্মাবারর আগর দিন। অউ দিন সুরুজ ডুবার বাদে তনে কুনু জাত কাম করা হারাম আছিল। এরদায় অউ বিয়ালিবালা ফতুয়া কমিটির ইজ্জতি মন্ত্রী আরিমাতিয়া গাঁওর ইউসুফ নামর একজন মানষে সাহস করিয়া হাকিম ফিলাতর গেছে আইয়া হজরত ইসার লাশ নিতা চাইলা। আল্লার বাদশাই কায়েম অওয়ার লাগি এইন বার চাওয়াত আছলা। ফিলাতে হুনিয়া খুব তাজ্জুব অইগেলা যেন ইসায় অত জলদি করি ইন্তেকাল ফরমাইছইন। এরদায় তাইন সিফাইর সুবেদাররে আনিয়া জিকাইলা, "হাছাউ ইসার রুহ বারই গেছেনি?" সুবেদারে যেবলা কইলা, "জি অয়, তাইন মারা গেছইন।" অউ ফিলাতে ইসার লাশ ইউসুফর জিম্মায় সমজাই দিলা। ইউসুফে গিয়া কাফনর কাপড় খরিদ করি আনিয়া ইসার লাশ সলিব থাকি লামাইয়া কাফন ফিন্দাইয়া ফাত্তর কাটিয়া বানাইল এক কয়বরর মাঝে তানরে দাফন করলা। ইলাখান কয়বরো মাটি দেওয়া লাগে না। এরদায় তারা বড় এক ফাত্তর গড়িয়াইয়া আনিয়া কয়বরর মুখো দিলা। অউ সময় মগদিলিনী মরিয়ম আর ইউসুর মা মরিয়মে দেখলা তানরে কুন জাগাত দাফন করছইন।